뿌든 뿌든 뿌드든든. 우하! 안녕하세요 여러분, 이뚜준입니다. 오늘은 제가 삼겹살을 가지고 돌아왔습니다. 와우. 제품은 제가 편의점에서 구매를 했고요. 뭐 가격 대비 괜찮은 것 같습니다. 아직 맛은 보지 않았는데 가격은 저렴하더라고요. 제가 바깥에서 오프닝을 하려고 하다가 날씨도 너무 덥고 거기 소음이 좀 심해가지고 다시 안으로 들어왔어요. 삼겹살을 한번 구워볼 건데요. 드라이기를 이용해서 삼겹살을 한번 구워보려고 합니다. 그리고 남는 삼겹살은 길고양이들 밥으로 줄 거예요. 컨텐츠를 시작하기 앞서서 구독과 알람 설정을 눌러주시면 제가 올리는 컨텐츠를 실시간으로 받아보실 수 있습니다. 그럼 본격적으로 컨텐츠를 시작하러 가겠습니다. 지금부터 드라이기 삼겹살 본격적으로 시작합니다. Two thousand years later. 지금 삼겹살이 많이 구워졌거든요. 지금 잘 보이실지 모르겠는데 색깔이 노르스름하게 많이 변했어요. 지금 한참 하고 있는데 드라이기가 갑자기 꺼져가지고 잠시 중단했습니다. 드라이기 열을 좀 식혀야 될 것 같아요. 한 점만 하길 잘한 것 같아요. 아직 좀 더 많이 구워야 되긴 하는데 계속 한번 도전해 보도록 하겠습니다. 이게 영상으로 볼 때는 금방 될 줄 알았는데 생각보다 시간이 많이 걸리는 것 같아요. 우선 좀 익은 것 같은 삼겹살 전면부를 좀 보여드릴게요. 잘 보이시나요? 이게 제가 드라이기 바람을 쐰 전면부고요. 후면부를 좀 보여드리면 아직도 그대로 있어요. 그대로 생 삼겹살 같은 그런 모습이에요. 2000 years later. 최후의 삼겹살 한 점 바로 먹어보도록 하겠습니다. 볼게요. 뒷면이 확실히 좀 덜 익은 것 같은 느낌이 나긴 해요. 이게 편의점 삼겹살이라서 그런지 아닌지는 한번 먹어봐야 알 것 같긴 한데 확실히 뒷면은 조금 덜 익었습니다. 그래도 뭐 이 정도 익혔으면 먹어도 될 거예요. 냄새는 조금 양념된 것 같은 느낌. 먹어볼게요. 알겠습니다. 제발 편의점에서 산 삼겹살의 비주얼이 그랬던 거지 이게 다 익은 게 맞습니다. 다 익었어요. 제가 다 먹었습니다. 방금 먹은 거 보시죠? 먹어보니까 확실히 맛있네요. 그리고 뭐 따로 양념을 찍어서 먹진 않았는데 짠맛이 좀 강하게 나는 것 같아요. 제가 이거 남는 거 아까 고양이들한테 준다고 했었는데 고양이들한테 주려고 하면 이 삼겹살을 조금 씻어가지고 말린 다음에 구워야 될 것 같습니다. A few moments later. 물에다가 그냥 중탕을 해가지고 2번 정도 중탕을 해서 안전하게 주는 게 더 좋을 것 같습니다. 염분이 많이 들었기 때문에 그냥 구워서 준다고 하더라도 동물들은 몸에 많이 해로울 거예요. 자 여러분, 지금 냄비에다가 2차적으로 중탕을 하고 있고요. 지금 밖에 날씨가 좀 심상치 않아요. 밖에 날씨가 다시 비가 올 수도 있을 것 같아가지고 조금 서둘러야겠습니다. 빨리 좀 진행을 할게요. 먹기 좋도록 가위를 이용해가지고 삼겹살을 좀 잘랐는데요. 지금 삼겹살이 보시면 좀 생삼겹살 같이 이렇게 보이실 수도 있을 거예요. 근데 이게 제대로 지금 다 삶은 거거든요. 제가 보기엔 이게 다른 기타 혼합 첨가물이랑 직화가 돼서 제품이 나왔기 때문에 제대로 삶았음에도 불구하고 지금 이렇게 살색으로 보이는 것 같은데 지금 우선 고기는 다 익은 상태입니다. 베이컨 같은 비주얼이죠. 원래 제품이 이렇게 나온 것 같습니다. 빨리 고양이들한테 밥을 주도록 하겠습니다. 지금 비가 오고 있습니다. 아까 제가 이쪽에서 고양이 한 마리를 봤었거든요. 제 차 밑에서 봤었는데 저기 고양이 한 마리 있어요. 맛있게 먹네요. 이따 고양이가 다 먹고 나서 이건 제가 치우도록 하겠습니다. 여기 다른 고양이들도 있기 때문에 다른 고양이도 먹고 있으면 냄새를 맡아가지고 올 거예요.
지금 고양이가 많이 먹고 자리를 비웠거든요. 지금 다른 고양이들도 먹으라고 이걸 좀 장소를 옮길게요. 드라이기를 이용해서 삼겹살을 굽는 건 두 번은 못할 짓인 것 같습니다. 그래도 한 번 좀 재밌는 경험을 한 것 같아가지고 나름대로 즐거운 시간이었던 것 같습니다. 아, 그리고 지금 고양이가 계속 밥을 먹고 있기 때문에 따로 더 추가적인 촬영을 하고 있진 않고요. 고양이가 다 밥을 먹은 다음에는 제가 그 자리를 깨끗하게 치우도록 하겠습니다. 한 가지만 더 추가적으로 말씀을 드리면 제가 영상 장비를 지금 주문을 시켜놓은 상태고요. 앞으로 두 번, 세 번 거듭함에 따라서 영상의 퀄리티가 조금 더 높아질 것 같습니다. 그때까지 조금만 더 기다려주시면 정말 감사드리겠습니다. 앞으로 더 재밌는 영상을 만들도록 노력하겠습니다. 오늘 컨텐츠가 재밌으셨다면 구독과 좋아요 부탁드리겠습니다. 이뚜둔이었습니다. 나태!